My friend, wish you a very happy Republic Day. 75th Republic Day for India today. నా అమూల్యమైన స్నేహితులారా, భారతదేశానికి 75వ ఘన స్వాతంత్ర్య దినోత్సవ శుభాకాంక్షలు. Thank God we are in a democracy. మనము ప్రజాస్వామ్యంలో ఉన్నాము కాబట్టి దేవునికి వందనాలు చెల్లించుదాం. A democracy ensures the rights of all citizens. ప్రజాస్వామ్యం అనగా భారతదేశంలో ఉన్న ప్రతి ఒక్కొక్కరికి హక్కు కలదు. A republic, which is a democracy, ensures that everything enshrined in the Constitution is made available to all citizens of the country. మన భారతదేశంలో ఉన్నటువంటి రాజ్యాంగ చట్టములో ఉన్న ప్రతి ఒక్కొక్క పౌరునికి ఈ ప్రజాస్వామ్య దేశములో సర్వ హక్కులు మనకు కలవు. Let's pray today that God will bless India and make all its citizens enjoy every provision, every right that has been enshrined in the Indian Constitution on this 75th Republic Day. ఈ 75వ సంవత్సర ఘన స్వాతంత్ర్య దినోత్సవ సందర్భంగా ఈ రోజు మన దేశాన్ని ఆశీర్వదించాలని, ప్రతి నియోజకవర్గం ప్రతిష్ఠించాలని, ప్రతి పౌరుడు వారి వనరులను అనుభవించాలని ప్రార్థన చేద్దాం. Loving Heavenly Father, ప్రేమ కలిగిన మా పరలోకపు తండ్రి, you are the King of Kings and the Lord of Lords. మీరు రాజులకు రాజు, ప్రభువులకు ప్రభువునై ఉన్నారు. You are the one who gives life and breath to every human being. ప్రతి మానవాళికి మీరు జీవాన్ని శ్వాసనిస్తూ ఉన్నారు. Thank you for keeping India alive as a republic for 75 years, bringing your life to all its citizens. దేవా, భారత పౌరుల్లో ఉన్న ప్రతి ఒక్కొక్కరు మీ శ్వాసను ఈ ఘన స్వాతంత్ర్య దినోత్సవ సందర్భంగా 70 సంవత్సరాల మీద దయచేశారు. వందనములు. Today we pray that you will bless the country and enable that every citizen of India is able to breathe under the provisions of the Constitution. ఈ రోజు మా దేశాన్ని ఆశీర్వదించమని ప్రార్థిస్తూ ఉన్నాం. తండ్రి, ఈ యొక్క నియోజకవర్గములో వచ్చేటువంటి ప్రతి శ్వాస ద్వారా ప్రతి పౌరుడు జీవించాలని ప్రార్థిస్తున్నాం. Rule over our land. తండ్రి, మా దేశాన్ని పరిపాలించండి. Guide the rulers. మా తండ్రి, అధికారులను మీరు నడిపించండి. That everyone care for all people of our nation. మా దేశంలో ఉన్న ప్రతి ఒక్కొక్కరిని గురించి జాగ్రత్త వహించేలా మీరు చేయమని ప్రార్థిస్తున్నాం. Let thy grace abound in the life of every citizen, and let your blessings come upon our nation. ప్రతి ఒక్కొక్క పౌరుని మీద మీ యొక్క కృప సమృద్ధిగా కుమ్మరించబడాలి. ఈ దేశాన్ని ఆశీర్వదించండి. In Jesus' name. యేసు నామమున. God bless India. దేవుడు భారతదేశాన్ని దీవించును గాక.